హై ఫ్రెండ్స్, రామో టాకీస్ ఫ్రమ్ గోదావరి ఛానల్. వెల్కమ్ ఆల్ ఇండియా ఎడ్యుకేషన్ అప్డేట్స్ అయితే ఇవ్వడం అయితే జరుగుతుంది ఈ ఛానల్లో. ఎవరైనా ఇప్పుడు వరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే యాక్టివేషన్ చేసుకోండి. బెల్ ఐకాన్ యాక్టివేషన్ చేసుకోవడం వల్ల అన్ని అప్డేట్స్ అయితే రావడం అయితే జరుగుతుంది. ప్రజెంట్ ఎక్కువగా అయితే డాక్టర్ బిఆర్ అంబేద్కర్ యూనివర్సిటీ గురించి ఎక్కువగా అవుతుంది. సో టుడే అయితే టాపిక్ ఏంటంటే సెకండ్ సెమిస్టర్ రీవాల్యుయేషన్ రిజల్ట్ అయితే రావడం అయితే జరిగిందండి. దాంతోపాటు థర్డ్ సెమిస్టర్ అండ్ ఫిఫ్త్ సెమిస్టర్, సిక్స్త్ సెమిస్టర్ అండ్ ఇయర్ వైజ్గా రాస్తారు కదా, అవి ఎలా చూడాలో కూడా చెప్పడం అయితే జరుగుతుంది ఈ వీడియోలో. ముందుగా మనం ఆఫీషియల్ వెబ్సైట్లోకి డాక్టర్ బిఆర్ అంబేద్కర్ ఓపెన్ యూనివర్సిటీ ఆఫీషియల్ వెబ్సైట్లోకి వెళ్ళిపోగానే మనకి అక్కడ యూజీ సిబిఎస్ఈ సెకండ్ సెమిస్టర్ రియల్వేషన్ సెమిస్టర్ రిజల్ట్ 2023 అని చెప్పేసి ఉంటుంది. దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసిన వెంటనే మనకు అక్కడ సెమీస్ వేస్గా చూపించడం అయితే జరుగుతుంది షోయింగ్. సో మీకు అక్కడ ఏ సెమ్ కావాలనుకుంటే ఆ సెమ్ దగ్గర క్లిక్ చేస్తే ఒక పీడిఎఫ్ ఫైల్ అయితే రావడం అయితే జరుగుతుంది. నో చేంజ్ అంటే మీరు రియల్వేషన్ పెట్టింది ఏమీ చేంజ్ అవ్వలేదని లెక్క. అంటే బెనిఫిటెడ్ కానీ కొన్ని ఆప్షన్స్ ఇచ్చారు, అందులో ఏదైనా కానీ మనకు మార్క్స్ అయితే మారడం అయితే జరుగుతుంది. అండ్ చెప్పాను కదా, సెకండ్ సెమిస్టర్, థర్డ్ సెమిస్టర్, ఫస్ట్ సెమిస్టర్ అండ్ ఫస్ట్ ఇయర్, సెకండ్ ఇయర్, థర్డ్ ఇయర్ ఈజీగా కూడా ఉండడం అయితే జరిగింది. మీకు ఏది కావాలన్నా అది పీడిఎఫ్ అయితే అవైలబుల్గా అయితే ఉండడం అయితే జరిగిందండి. సో ఇప్పుడు వరకు అయితే ఈ ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. వీలైనంత వరకు మీ ఫ్రెండ్స్కి, మీ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి వీడియో.